উগ্গা মাইয়া বিদা লই যার, এতে আঁর সামনে যেনে বেফরদা ফুরুষ মাইন্যা যায়। একজন ফুরুষ দুনিয়াত্তুন বিদা লই যার, এতে আঁর সামনে যেনে একজন বেফরদা মহিলা ন যায়। যিন যাইবো মুরব্বি অল, শিক্ষিত মানুষ, যিনত্তুন দ্বীনর এলম আছে, জ্ঞান আছে, ইন্দিল্লা মানুষ অল বই বইয়রে এতে আঁইল্লা জিকির আজকার গরিবো। ও ভাই, তুঁই এক্কা সূরা ইখলাস ফরো, সূরা ফাতিহা ফরো। আঁর ভাই ওবা দুনিয়াত্তুন ফরি যার গই, ও ভাই, আঁরা বেগ্গুনে এক্কা আত তুলি মালিকর দরবারত ফরিয়াদ গরি। শয়তানে নাম মুখ চেয়ারা হালা গরি এলাকাত্তুন বাইর দিবো, ঠিক কি না? ইয়া শয়তান হডে আছে না, টেলিফোন গরি লই আনি ফারে। চাইয়ন না মৃত্যুর সময় আঁরা বউত মুরব্বি অলর ফাশে গিয়ি দে, আঁরা বই বইয়রে নিজর আপন বন্ধু, ঠেঙর ঠেং দিবি, এটা না, হ্যাঁ, গত হাইল্লা তো চা হাইয়ি দে। গত হাইল্লা চা হাইয়ি হই, ঠেঙর ঠেং তুলি দি ইবার ফাশে বইয়রে বিড়ি টানে। ইন বন্ধু নয়, ইয়াত্তু বড় দুশমন আর কি আছে? এ হতাল্লাই মৃত্যুর সময় মাঝে ফাতিহা হোয়াইয়ে দে চাইরগুয়া। এর ভিতরে উন্নত মানের সবচেয়ে বেশি দামি ফাতিহা অইলদে হন্নুয়া, যিবা এলাকার মুরব্বি অল, সমাজর মুরব্বি অল আইয়রে বইসিয়া, তারা বই বই যদি জিকির আজকার গরি ফারে দে অয়, আর যদি আত্মীয় স্বজন যদি হনো ফুয়াইন থাকে দে অয়, তাইরে আনিয়রে, ও ফুত, ইয়াসিন সূরা ফরো। এই অবস্থার মাঝে ইয়াসিন সূরা ফরাইবারে 10,000 টিঁয়া দঅ, হনো অসুবিধা নাই। এহন কি গরে চঅ না, হন্দিল্লা এক্কান অবস্থা মরি গিয়ই, হনো তর দাদা মারা গিয়ে, বইয়রে এক্কা সূরা ফাতিহা ফর গই আছে। ইয়াসিন সূরা ফর গই। ইন হনো শরীয়তর মাঝে নাই জিনিস। মরি গিয়ই, ইবাল্লাই ইয়ত বইয়রে ইবা যে অবস্থাত আছে, জাগা যিয়ান আছে, ইয়ান ফইয্যন্ত ন ফাকা। ইয়ানত বইয়রে, এত একজন আবার সাবে, হদ্দে দুয়া ফোয়া দিতে হইয়ে দে। হদ্দে দুয়া ফোয়া ন দে, ইন্দিল্লা কেন বিয়াদব ফোয়া জানে। হদ্দে আঁর বাপ মারা গিয়ে দে, হদ্দে ইবার দুশমন মারা গিয়ে তো, দুয়া ফোয়া দিতে হইয়ে দে ন দে, হদ্দে। দিয়ে লাগায়, দেহন। মরি গিয়ই। হিবাল্লাই ইয়ার মাঝে আবার সূরা ফাতিহা দে, সূরা ইয়াসিন, সূরা ইন হনে হইয়ে দে ফরিবল্লাই? যেতুন মারা ন যায়, সকরাত যেতুন চলে, হেতুন ফইয্যন্ত ইবাল্লাই কুরআন ফর। মারা গিয়ে, বস। এহন আঁরাত্তুন ইবাল্লাই কফন দফনর প্রস্তুতি লওয়া ফরের এদ্দুর। এডে আর হনো হাজ নাই। বাদে আল্লাহর ফেরেশতা অল যিন আইবো, ইতারা আইয়রে إذا احتضر المؤمن, যদি মুমিন অইয়ে দে অয়, ভালা মানুষ অইয়ে দে অয়, নেককার মানুষ অইয়ে দে অয়, সময়আনত أتت ملائكة الرحمة, রহমতর ফেরেশতা, অর্থাৎ হড়িয়ার ফেরেশতা হন চাই, জন্নতর ফেরেশতা, জন্নতর ফেরেশতা আইয়রে চাইরো সাইডত্তুন ঘিরি ফেলাইবো, যদি আল্লাহওয়ালা মানুষ অইয়ে দে অয়। আতর মাঝে ফুলর মালা লইয়রে, জন্নতর ট্রেস দেহাই দেহাই, এতার চেহারা সকল লইয়রে ইবারে দেহাইবো। টেনশন ন গইজ্জো, ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. টেনশন ন গইজ্জো ভাই। ألا تخافوا ولا تحزنوا, মৃত্যুর ফরল্লাই টেনশন ন গইজ্জো। যে সময় তোঁয়াত্তু চলের ইয়ানরে ভয় ন গইজ্জো। আল্লাহ সুবহানাহু ওয়া তাআলা তোঁয়ারে বশারত দিবল্লাই আঁরারে ফাটাইয়ে দে। তোঁয়াল্লাই জন্নতর মাঝে অফুরন্ত জিন্দেগি, ইয়ানর মাঝে আল্লাহ অফুরন্ত নেয়ামতর ব্যবস্থা গরি রাইখ্যে, আলহামদুলিল্লাহ। এর হই জন্নতর ফেরেশতা অলে বলে ফুলর মালা দি দিয়রে, এতার সামনে ঘুরিবো। এডে ইতারা শয়তান অলে যাই যাই কি গরিবো? এডে শয়তান অলে যাই উস্কাই দি। শয়তানে নইলে ইক্কা যায়, নইলে ইক্কা যায়। তো শয়তানে বল ফা হন্তি, যদি মুরব্বি অল বই বই যদি ইয়ার মাঝে এতার সমালোচনা গরে, শয়তানে বল ফা। শয়তানে বল ন ফাইবল্লাই মুরব্বি অলত্তু ইয়ত বই বই কি গরা ফরিবো? কি গরা ফরিবো হন না? জিকির আজকার গরা ফরিবো। তইলে শয়তান গেল গই। এহন জিকির আজকার গরনর দ্বারা ইয়ার মাঝে বল ফাইয়ে দে হনে? আল্লাহর রহমতর ফেরেশতা। فيقول, হইবো দে, اخرجي راضية مرضية। হদ্দে বাইর অই যো গই, আই যো গই, রুহগান কা বাইর গরি ফেলো। আল্লাহ হদ্দে অনর লই রাজি অই গিয়ই, অনিও আল্লাহর লই রাজি অই গিয়ন গই। আলহামদুলিল্লাহ। মৃত্যুর সময় মাঝে কে সুন্দর বশারত দের দেহন। হদ্দে অনিও আল্লাহর লই রাজি অই গিয়ন গই, আল্লাহ অনর লই রাজি অই গিয়ে। অনত্তু টেনশন গরা ফইত্তো নয়। জুড়ি ফিডা বানা দুয়া, ইবা কি ধরে দে? হাঁই ধরে দে না? হাঁইয়র দলার ভিতরে যদি এক্কান লাম্বা মিক্কা আঁরার মা বইনাইন্তর চুল থাকে দে অয়, ইয়ান নেলাইতে কেনগরি হষ্ট ফাইবো হন চাই? ন মাতো। হষ্ট ফাইবো নাকি? আচ্ছা, এই জিনিসসানত্তু ফরামর্শ গরা ফরে নাকি? নাকি কিনি গরি দোয়ানর ইক্কাত্তু যাই আইবান ফরামর্শ গরিয়েরে। জিনিস ইয়ান, ইবাত্তুন এক্কান চুল নেলাইতে হষ্ট অইবো না? ন অইবো। আল্লার নবী উদাহরণ দিয়ে দে। হদে হাঁইয়র তলাত্তুন চুল বাইর গইত্তে যেন হনো হষ্ট নাই, নেলাইয়াত্তু হনো হষ্ট নাই, হিবাত্তুও হনো হষ্ট নাই। তদরূপ জন্নতি অলার রুহগান বাইর গরিবো দে হাঁইয়র তলাত্তুন চুল বাইর গরিবান। সুবহানাল্লাহ। অথবা আবার উদাহরণ দিয়ে দে, এক গেলাস ইবার ফানিগিন যদি এনগরি ফেলাই দিয়া, হষ্ট অইয়ে না হন না? অইয়ে না হন? ন অইয়ে। এক গেলাস ইবার ফানি যেন এমিক্কা ফইত্তে হষ্ট নয়, আল্লার নেককার নেককার বন্দা অলর রুহগান বলে গেলাসত্তুন ফানি বাইর অই যাগো ফান, অটোমেটিকলি বাইর গরি ফেলাইবো, আলহামদুলিল্লাহ। যেতারা বদকার মানুষ আছে, ইতারার ব্যাপারে মেসাল দিয়ে দে আল্লার নবী, কি হই ফারে না? উগ্গুয়া জিয়াতা ছঅলরে যদি ন জরাই, ইবার চাম্মান ছুলে দে অয়, কেন খুশি লাইবো হন যে? ন মাতুয়া। হন না কা, খুশি লাইবো না? হষ্ট কেন ফাইবো হন লাগে? ইন ফাইলে ছঅলে ফাইবো না, হুজুর, আঁরা হই ফারি না হন। আচ্ছা। আঁই অনরে যদি এই মুহূর্তে আইব ন ধরিয়ন, ফিছর রাস্তাত্তুন যদি এক্কান কেঁড়া অলা যদি এক্কান জুমা ফিছর রাস্তাত্তুন ঢুকাই দি গালত্তুন বাইর গরি দই, তই খুশি কি এক্কা লাইবো নাকি বেশি লাইবো? ইয়ানর দে ন হদ্দে, ফরামর্শ লাগেদ্দে। এই জিনিস্সান হইতে হনো চিন্তা লাইবো না হন না? ফিছর রাস্তাত্তুন যদি বাইর গরি দি, সামনের রাস্তাত্তুন বাইর গরি দই, তইলে কেন হষ্ট লাইবো ফান লাগে। একজন নেককার মানুষ নয়, খারাপ মানুষ, বদকার মানুষত্তুন যদি দুনিয়ার পৃথিবী ইয়ানত্তুন যাইবার সময় রুহগান বাইর গরিবার সময় ইয়ান তোরা বেশি হষ্ট ফাইবো, নাউজুবিল্লাহ। ইয়ান তোরা বেশি হষ্ট ফাইবো। এতল্লাই আঁরার রুহগান কি জন্নতি রুহ হিসাবে বাইর গরিবল্লা চাই নাকি জাহান্নামি রুহ হিসাবে আছে? জন্নতি রুহ। আল্লাহ বেগ্গুনরে কবুল গরুক, আমিন হঅ। এহন রুহ ইয়ান নেলাই ফেরেস্তা অলে লই যাইবো। লই যাইয়রে প্রথম আসমানত লই যাইবো। إن الذين كذبوا بآياتنا واستكبروا عنها لا تفتح لهم أبواب السماء ولا يدخلون الجنة حتى يلج الجمل في سم الخياط. ও আল্লাহ, আল্লাহ, কোরআন মাঝে কেন সুন্দর উদাহরণ দি বুঝা চঅ না। হদে নেককার মানষর রুহ দিয়ান আছে, ইয়ান যদি ফেরেস্তা অলে লই যা দে অয়, আসমানত্তুন ফেরেস্তা অলে ওয়েলকাম দিবো, হদে আইয়ো না, তোঁয়ারাল্লাই অপেক্ষা গরি দে ভাই, হার রুহগান আইত্তো দে মেরুল্লাত্তুন হইতো ন ফারি। এভাবে কেন সুগন্ধি আইয়ে, যেতুনর মাঝে রুহগান বাইর অইয়ে, ও ভাইয়াইন, এতুনর লতি আঁরা আসমানর মাঝে থাই ন ফারিদ্দে সুগন্ধিল্লা বলি আলহামদুলিল্লাহ। জমিনর মাঝে রুহ বাইর অই গিয়ে, রুহ ইয়ানর সুগন্ধি ফোঁছি দে হড়ে? আসমানত। কিয়া? একজন মন্ত্রী যদি নিজর কর্মস্থলত্তু বাইর অইয়ে হইলে, রামু পর্যন্ত মানুষ অলরে রোডত আট্টাইবল্লা সুযোগ ন দের না? দের নে? ন মাতুয়া? ন দের। হদে কি কেন ইয়ে? দে এহন ন মাতিস। তারা বলে এহন কি কর্ণফুলী ব্রিজ ফারার। হদে কর্ণফুলী ব্রিজ ফারার। এডিয়া রোড ঘাটর মাঝে গাড়ি ঘোড়া বেগ্গুন থিয়া গরাই ফেলাই। হেতে যেদিন থিয়া দে, এড়ে পর্যন্ত গাড়ি থিয়া গরা দে। একজন নেককার মানুষর রুহ ইয়ান লই যাইতে আসমান থইতো, সাত আসমান পর্যন্ত ফেরেস্তা রেডি ন থাইবো না? সুবহানাল্লাহ। কিন্তু একজন বদকারর রুহ যেত্তে মানে ফেরেস্তা অলে লই যাইবো, আল্লাহ ডাক দের, إن الذين كذبوا بآياتنا واستكبروا عنها, যারা কোরআন ন মানে, নিজরে নিজে বউত কিছু মনে গইজ্জে দুনিয়ার পৃথিবী ইয়ানত, ইল্লা মানুষ আছে কি নাই হন না? কোরআনর আয়াত মানে নে ন মানে? জেনা ন গইজ্জো। কোরআনর মাঝে আল্লাহ ফরমাদ্দে চুরি ন গইজ্জো। কিন্তু জেনা গরেদ্দে মানুষ ইবা কোরআনর আয়াত মাইন্নে নে, চুরি গরেদ্দে মানুষ ইবা কোরআনর আয়াত মাইন্নে নে, ন মানে। বিয়া শাদির মাঝে নাচ গান ন গরিয়ো, গইজ্জে দে ইবা আল্লাহ আল্লার রসুলরে মাইন্নে নে, ন মানে। এন্দিল্লা একজন বদকার মানুষ যদি দুনিয়া ইয়ানত্তুন বিদায় লই গিয়ে দে অইলে, ফেরেস্তা অলে রুহ ইয়ান লই যেত্তে মাঝে প্রথম আসমানর মাঝে যাইবো। আল্লাহ ফরমাদ্দে, لا تفتح لهم أبواب السماء। ইতারা উঅর মিক্কা যাইবো তো। হদে আসমানর দরজা, হিতারার লাই খুলি দিয়া ন যাইবো। নাউজুবিল্লাহ হন না। ও আল্লাহ, আসমানর দরজা যদি খুলি দিয়া ন যায়, তবে মেইন গেট যিয়ান আছে, ধরন উপজেলার মাঝে অনেকখান ক্লিয়ার গিয়ন দিরি, দরখাস্ত লই গিয়ন দিরি। অনত্তুন উপজেলার মাঝে মেইন এই যিয়ান কি আছে, মেইন হেড আছে, ইয়ান ফোঁছা ফরের দিয়া। অনরে একেবারে সামনে রোড আছে, মাঝে গেট আছে, ইয়ান তো ঢুকিতো ন দে। বেইজ্জতি কেন বহন লাগে হন? আঁই অনর রুহ যদি বদকার মানুষ অলর রুহ অই থাকে দে অয়, যেতুনত বাইরে এতুনত সময়আনত দুনিয়ার পৃথিবী পর্যন্ত মানুষ অলত্তুন অন্ধ অই যাইবোই, অন্ধ গরি দিবোই পৃথিবীআনত, হদে অমুক মারা গিয়ে দে নিকি। ও আল্লাহ, মানুষ মারা গেলে বলে বদনাম গরা ন যায়। তবে ও ভাই কেয় এন হই দোয়ানর পিছে লই যায়। মানুষ মারা গিয়ে দে ইবার ব্যাপারে তুঁই জানো নে? শুরু গইল্লো দিয়া দেখন নি। কিয়া হইতো ন চার, কিন্তু হইতো ন চাইলে কি অইবো? আইতো যাইবো। বুঝলে মানে না? আইতো যাইবো। এহন দুনিয়ার মাঝে তো এন নাই নে, বউত নেতা অল মানুষ অলে দেখিলে সালাম গরে, কিন্তু নিক্কিনি গরি ফিট দিলে মতন সালাম গইজ্জে দে নয় ভাই। সালাম গরে ফান গইজ্জে দে, ন ফারি দে ভাই, দুয়া লাথি মারিবল্লাই। ঠিক কিনা ডঁর গরি মাতন না। এন্দিল্লা মানুষ আইজো দুনিয়ার মাঝে আছে দে না দে? এন্দিল্লা খারাপ মানুষ দুনিয়াত্তুন যেতন মাঝে যাগই, মানুষ ইনর রুহগান বাইর অনর সাথে সাথে দুনিয়ার পৃথিবীর মানুষ অলর হানর মাঝে বলে অটোমেটিকলি মানুষ ইবাল্লা বদদোয়া বাইর গরিবল্লা এই সুযোগ অই যাগই। হইতো ন চা, কিন্তু হোয়ানে আই যার, কেনগরিও, হোয়ানে আই যার। ইয়ার ফরে আঁরা দুনিয়াওয়ালা নাই, কিন্তু আসমানর পাক পবিত্র ফেরেশতা অল দুনিয়াওয়ালা কিচ্ছু ইবার বদনাম গইত্তো চাইলে গরিত ফারে, কিন্তু ফেরেশতা অলে হনোদিন গরিবো ন, হন না বাজিয়ান, ন গরিবো। عليها ملائكة غلاظ شداد لا يعصون الله ما أمرهم। যে ফেরেশতা অলে 1 সেকেন্ড পর্যন্ত আল্লাহর নাফরমানি ন গরে, এন্দিল্লা ফেরেশতা অল পক্ষে বিপক্ষে হনো ধরনর তারা কি ন গরে, রেজাল্ট ন দে দে। এই ফেরেশতা অলে আঁই অনর হনোদিন দুশমনি গরিবো না, গরিবো না? ফেরেশতা অল রুহ ইয়ান ইনতে জাহান্নামি ওয়ালা, জাহান্নামর যারা পরিচালনা গরে দে আছে, ফেরেশতা অলে ইনে লই যাইবো না। ইনে লই যাইলে মতন উতারা দরজায় হাত গানা খুলা থাকিলে বন্ধ গরি ফেলাইবো। খুলা থাকিলে বন্ধ গরি ফেলাইবো দে, খুলি দিবো তো নয়। এহন কিসে ডাক দিবো? হদে এডে আইত ন ফারিবা। আল্লাহ নিজে ডাক দের, لا تفتح لهم أبواب السماء ولا يدخلون الجنة। ইতারাল্লাই আসমানর দরজা খুলা দিয়া ন যাইবো। জন্নতর মাঝে হনোদিন যাই ফারিবো দে এইল্লা আশাও ন গরিবা। হদে ফারিবা, হত্তে হই ফারো না? আল্লাহ হদে সয়া। ولا يدخلون الجنة حتى يلج الجمل في سم الخياط। আল্লাহ ফরমাদ্দে سم الخياط মানি ও ফুঁসর ফাই, ফুঁসর ফাই হঅ দে মোটা গরি আছে দে, ফিট যিয়ান আছে, উয়া সুতা ঢুকাই দে, ইয়ানরে কি হয়? বড় গরি হঅর না। ফুঁসর ফাই, আল্লায়ে মেসাল দে, سم الخياط মানি ফুঁসর ফাই। ফুঁসর ফাইত্তুন উট যেতদিন ঢুকিত ন ফারে, উট যেতদিন বাইর অইত ন ফারে, এতদিন তারা জন্নতত যাই ফাইত্তো নয়। যেদিন ফুঁসর ফাইত্তুন উট বাইর অইবো, মনে গরিবা দে এদিন হডে যাই ফারিবো। ইয়ান মানে কেন হইলো দে? ইয়ান মানে কেন হইলো দিয়া? আল্লাহ বন্দা অলরে কেনগরি বুঝার দেখন। হনো হালতত ফুঁসর ফাইত্তুন এক্কান সুতা ঢুকাই দিতে অইবো, আজি তিনবার চশমা লইয়েরে চশমা দিয়া ফরে, তিনবার চোখ উচা ফরে। যদি দাদিয়ে দে তইলে নাতিরে তিনবার ডাকা ফরে, "ও ফুত, ও ভাই, ইয়ান ঢুকাই ন ফারির দিয়া।" এন্দিলা ফুঁসর ফাইত্তুন যদি উট ঢুকেরে হদ্দে অইলে, ইয়ান হনোদিন বিশ্বাস লাইবো না? হ্যাঁ? ন লাইবো। তার মানে, ইতারা হনো হালতত হডে যাই ন ফারিবো? জন্নতত যাই ন ফারিবো। তইলে আঁরার রুহগান যদি ইল্লা অদ্দে অইলে কেন অবার লাগে? এহন আল্লাহ, ও বাজি অল, দুনিয়াত বউত ফুইজ্জি, হনিকে লাভত গিয়ে দে। আর সাদি সাবর জুবানে মুবারকত্তুন ফুইন্নি। কিন্তু দুনিয়া হদিয়া হন্দিলা হই ফারো না? দুনিয়ার মজা এন সুন্দর লাগে দে উদাহরণ না। হদে দুনিয়ার মজা হদিবা, দুনিয়ার মজা অইলদে আরেকজনর বিয়াতা ইস্তিরি না। হে সুন্দর গরি বুঝা। আরেকজনর বিয়াতা ইস্তিরির স্বামীর ফোয়ারে সাজি উজিওরে বাইর অইয়ে, অনে দোয়ানত বইওরে গালত আত দি চাই থাই ফারিবান দে, লত ফাইবান দে। ও, ইয়া, কি পরামর্শ গরা ফরিবো। ন থাইবান ন হনো, ন ফারিবান। যদি লগ ফাইয়ন দে অইলে অনর আত ঠেং রাখিবো না? হ্যাঁ? ন রাখিবো। লত ফাইয়ুম, ও এতে চাইতে ফারিবান দে, মরণ ফইজ্জন্ত লত ফাইতাম নয়। তদ্রূপ দুনিয়ায় হদে ইয়ান আরেকজনর বিয়াতা স্ত্রীর মতো। দুনিয়ায় লত ফাইয়ুম ফান ফান লাগেদ্দে, লত ফাইয়ুম ফান ফান লাগেদ্দে। হনোদিন দুনিয়ার মজা আঁই অনে হাসিল গরি ন ফাইজ্জুম। চাই চাইয়েরে দুনিয়া ইয়ানত্তুন বিদায় লই যাইয়ুম বই দে, দুনিয়ায় আঁই অনরে লাথি মারি বাইর গরি দিবো, ঠিক কি না? جگہ جی لگانے کی دنیا نہیں ہے، جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ لا الہ الا اللہ۔ এদুন মানুষ জিকির গরন দে, মাইনষে মানুষ নাই বুলি মনে ন গরিবো। কিন্তু এডে প্যান্ডেলত মানুষ ন আইলে দিন মাইনষে তো হই ন ফারে। লা ইলাহা ইল্লাল্লাহ। আওয়াজ আরো জোরে অওয়া ফরিবো। লা ইলাহা ইল্লাল্লাহ। یہ دنیا غم تو دیتی ہے، شریک غم نہیں ہوتی۔ کسی کو دور جانے سے محبت کم نہیں ہوتی۔ জোরে লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুনিয়ার আরেক্কান উদাহরণ বুঝি, এহন নকালে তো চলের, ইয়ান বাদে এক্কান হই না। তো গম লাগিব না, মাশাআল্লাহ। নৌকার উঅরে উডিলে মঞ্জিলে মকসুদ ফইজ্জন্ত ফোঁছি ফারে। যে যইক্কা যাইতো চায়, ইক্কা যাইত ফারে। যদি নৌকা ইয়ান ফানির উঅরে থাকে দে অয়। ঠিক নে? নাকি ফাআরর উঅরে থাকিলে যাই ফারে দে, হঅ জানে? অনরা ইয়ান অইলে হঅন না। ফানিত থাকিলে নাকি ফাআরত থাকিলে? ফানিত থাকিলে। এই, তুম বাদে মাইত্তে দে, মাশাআল্লাহ। এহন নৌকা ফানির উঅরে থাকিলে যাইত ফারিবান ঠিক আছে, কিন্তু ফানি যদি নৌকাত ঢুকে দে অয়, নৌকাত আছে দে মানুষ ইনর কি অবস্থা অইবো এক্কা হঅন না। যাইতে যাইতে অকুলে এহন নৌকাত ফানি ঢুকিয়েরে একেবারে কি অই গিয়ে? ডুবি গিয়ে। দুনিয়া হদ্দে ইয়ান এন্দিলা, আঁরা দুনিয়ার উঅরে আছি দিয়া। যদি দুনিয়া এর ভিতরে ঢুকে দে অয়, আর রেহাই নাই। আঁরাত্তুন বেইজ্জতি অইয়েরে দুনিয়া ইয়ানত্তুন বিদায় লই যাওয়া। ঠিক নে? এতল্লাই দুনিয়া ইয়ানত্তুন সতর্ক, সাবধান। এহন বদকার মানুষ হনো স্থান ফাইয়ে নে? ন। নেককার মাইনষর এক্কান স্থান আছে, বদকার মাইনষর এক্কান স্থান আছে। বদকার মাইনষর স্থান অইলদে সিজ্জিন, নেককার মাইনষর স্থান অইলদে ইল্লিয়্যিন। আরো বিভিন্ন শব্দ আল্লাহ ব্যবহার গইজ্জে। ইয়ান উঅর মিক্কা তাই যগ্গই, আবার লামাত আইয়্যে। রুহ তো নিয়্যে, এহন লাশ তো ফরি থাইক্কে, হাক্কুর হনো আর দাম আছে না হন না? নাই। যদি বিদেশত মারা গিয়ে দে অয়, আবশ্যক যদি টিঁয়া, আইনতে যদি টিঁয়া 3 লাখ টিঁয়া হরচ অদে অয়, মা বাপ বাদে পৃথিবী আর কিয়ে চাইবো না আনিবল্লাই? ন করতে পারি যদি, বাদ দেওয়া না পাইবো, ভালা লাগে, ভালা লাগে। অনেকে আইতে চাইবো না? ন চাইবো দে, এর ভিতরে নিজর ফ্যামিলি আইতে ন চাইবো। ঠিক নে? কোনো হইয়ন চাইয়ন আবার। আর বাজার হইতে। এহন লাশ ইয়ানর দাম নাই দে কিয়ল্লাই, রুহগান কি অইয়ে দে ইয়ানল্লাই? অন্তত পক্ষে মুসলমান আছে তো লাশ ইবারে আঁই অনত্তুন সম্মানর সহিত কবরর মাঝে পৌঁছাই দিয়া ফরে, নাকি ন ফরিবো? কিন্তু আঁই অনল্লাই কফন ফরন নান, দফন দন নান, এন্দিলা জানাজা ফরন নান, ইন হনো ফরজ দে নয়। হনো উগ্গুয়া মানুষ মুসলমান মারা গিয়ে, ইবা এদ্দুরর মাঝে পৌঁছি গলি গিয়ে, এন্দিলা ইতিহাস দুনিয়ার মাঝে ঘট্টে কি ন ঘটে? 91 তুফানর উজু খেয়াল গরি চঅন না, হতন মানুষ অলর লাশ এমনে দুনিয়াত্তুন গিয়ে, কফন দফনর হনো ব্যবস্থা অইয়ে নে? ন অইয়ে। ইতারা বেগ্গুন জাহান্নামত যাইবো ফাল্লা। যাইবো না? ন যাইবো। শহীদ অল, ইতারার হনো কফনর ব্যবস্থা আছে নে? জানাজার হনো ব্যবস্থা আছে নে? অইলে ফইল্লে সুযোগ অইয়ে, যিয়ান যিয়ত আছে ইয়ত, এদ্দুরত। আত এক্কান নাই, ঠেং এক্কান নাই। গিয়ই। হনো কফনর ব্যবস্থা নাই। গিয়ই। তই মানুষ অলর জানাজা এবং কফন দফন ইন গরি দি গেলে মুসলমান আজি তো তাঁইরে সম্মানর সহিত হডে ফোঁছা দে? কবর। এক্কান সম্মানর লাই। কিন্তু সম্মান ইয়ান গইত্তো যাই, আঁই অনে এমনে হাইক্কার উঅরে লইয়রে কফন ফরাইয়রে লই যার ফান লাগে দে। সময় ইয়ানত যেত্তর মাঝে মানুষ মারা যাইয়রে রুহগান উঅর মিক্কা যাগই। আল্লাহ সুবহানাহু ওয়া তাআলা মানুষ অলর রুহ যিয়ান নিয়া, ইয়ানরে হন্নর মাঝে স্থান দিয়া ফরে, স্থান দি আবার রুহ ইয়ানরে ফোঁছাই দে বেলে। কিন্তু এহন রুহ ইয়ান দুনিয়াবি হাসিয়ত নয়। এহন রুহ চলিবো দে ইয়ান হডিয়ার রাস্তা। যাত্রা হডিয়া শুরু গইজ্জে দিয়া। আখেরতর যাত্রা শুরু অইয়ে দিয়া। এহন তাঁই এডে সবসময় দেখেদ্দে চোগত কবর অদ্দে হাশর, ফুলসিরাত, যিন আছে ইন দেখেদ্দে, সামনের ভবিষ্যৎ ইন দেখেদ্দে। কিয়া মানুষ উগ্গা সামনে এগিয়ে যাইতে রাইতে রাইত চিন্তা গরে দে, সাত কেনগরি গইজ্জুম, অমুকত্তুন টিঁয়া ফাইতে কেনগরি লইয়ুম, অমুকরে তো টিঁয়া 50,000 টিঁয়া সাক্ষী দি ইন কেনগরি লইয়ুম। কিয়া ইবাত্তুন ইনর প্রতি সবসময় দিন রাইতে হতা চলের দে তল্লাই, হিক্কা যাইবল্লাই ইবাত্তুন সবসময় খেয়াল থাকে কি ন থাকে? থাকে। এহন আঁই অনর যাত্রা তো আখেরাতর ইক্কা শুরু অই গিয়ে, দুনিয়াইতে শেষ অই গিয়ে, আর নাই। এই অবস্থার মাঝে আঁই অনরে হাইক্কার উঅরে লই, হইক্কা লই যাইবো, কবর উজু লই যাইবো। সময় আনত কবরর লাশ যিবা আছে, ইবা আঁই অনর ভাই অইত ফারে, মা অইত ফারে, বইন অইত ফারে, বাপ অইত ফারে। যদি বদকার অইয়ে দে অইলে বা যিবার রুহগান হইক্কা ন নিজা, আসমানত ন নিজা, রুহ ইয়ান এডে আই মতর যাত্রা শুরু অইয়ে দে, ইবা দেখেদ্দে আগুন আর আগুন, সাপ আর বিচ্ছু কবরত। আঁরা বেগ্গুনরে ডাকিয়রে হইবো দে, ভাইয়াইন বেরুল্লাহ, ও ভাইয়াইন, আঁই কি দোষ গইজ্জি হঅ? আঁরে অনরা এনগরি মিলি জুলিয়রে এলাকার মানুষ অলে হডে লই যর দে এক্কা হঅ না। ডাক মারিবো দে। সময় আনত কিতাবলা লেখেদ্দে যদি গরু থাকে, ছঅল থাকে, তারা লেজ পর্যন্ত উয়া গরি দৌড় দিবো। কিন্তু আঁই অনর আল্লাহ সুবহানাহু ওয়া তাআলা শব্দ ইবা ফুনিবার এ ক্ষমতা ন দে। যদি একবারও ফুনতাম, লাশ এরিয়রে মসজিদর কোনত বই থাইতাম দে, সারা জীবন মসজিদত্তুন বাইর ন অইতাম, ঠিক কি না? লাশও হইবো দে আঁই অনরে, ও ভাইয়াইন, এইল্লা এক্কান মৌকা আঁই অনল্লা আইয়ের নে? তুমি কেন অবার লাগে চিন্তা গরো। আঁরা না সামনে কবর দিঘির, কবরস্থান দিঘির, হয়তো অমুক জাগার মাঝে যাইয়রে আঁরা জানাজা ফইজ্জুম। কিন্তু ইবার জানাজা দেখেদ্দে নয়। ইবা কি দেখেদ্দে? আগুন আর আগুন। ইন অসার এক্কান, ইবাল্লা কি দেখেদ্দে এডে? আগুন ভরে এক্কান সাগর দেখেদ্দে। আল্লাহ। আঁরা যেত সামনে আইস্যুম, তেত হইবো দে ইবা, ও বাজি অল, কিয়ল্লা লই যর হঅ না, তোঁয়ারাও আঁর মার ফেডর বাইত্যা ভাইয়াইন নে। এলাকার মাঝে বেগ্গুন মিলি জুলি চইল্লি দে নে। গত হালিয়া পর্যন্ত দোয়ানত বই বইয়রে চা হাইয়্যি দে নে বাজি অল। রাতিয়া পর্যন্ত আঁরা বই বইয়রে কিচ্ছানি হইলাম দে নে। আঁই তোঁয়ারার কি দোষ গইজ্জি দে, তোঁয়ারা তো আঁরে জাহান্নামর আগুনর মাঝে ঢালি দিতো যর দে। ইন ইবার ভাষা। তো আঁরা ন ফুনি। আঁরা আনিয়রে হডে গছাই দিয়ুম? কবরর মাঝে দি ফেলাইয়ুম। দিয়রে হনো বিতিয়া গরম যদি অইয়ে দে অইলে ইমাম সাব হুজুর ইবা এদ্দুর লম্বা কা দোয়া গরে। এ হইয়রে কিয়ত্তুন অশান্তি আইলে। হদে এডে আগে হতা হইতে যাইতাম ন। ইমাম সাব উগ্গা আছে বেশি লম্বা দোয়া গরে। এনে আরো অভিযোগ দিতে আঁর মাদ্রাসার ইমাম সাব নাই। ফাতিয়া দি রাতিয়া লম্বা দোয়া গরে। হদে এদ্দুর দোয়া গরে তো মানুষ চার পাঁচজন উডি যাই কি? এহন দোয়া গরা দিয়া না যিয়ান পর্যন্ত মানুষ অলা কি অই গিয়ে দে। আহা, ইমাম সাবল্লা গরেদ্দে নাকি 5 টিয়াল্লা গরেদ্দে? 5 টিয়াল্লা ইমাম সাবে দোয়া গরে নি, 5 টিয়া দিয়ে ইমাম সাবরে বাঁশর দে গাছ দি। ঠিক না হন না? ইয়ান পরামর্শ গরি হওয়া। নমাজর পরে দোয়া গরে দে হাল্লা। তই বেগ্গুনে আবার ফিট মারিবো দিবা। হ্যাঁ না? আহা, জীবন না ইল্লা পারবি রে। আর আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। এহন কবর যেত্তুন দিবো, এডে দুয়া ফেরেস্তা আইবো। ইন অনরা ফুইন্নন নে ফেরেস্তা হউয়া আইবো? দুয়া কি কি হন যে কেরামান কাতিবিন। ওই হদ দে। হদ আইবো দে। মুনকির নকির দুয়া ফেরেস্তা আইবো। মুনকির নকির দুয়া ফেরেস্তা আই মতর ডাক দিবো। ফায়াতিহি মালাকান। দুয়া ফেরেস্তা আই ফোঁছিবাই। فيجلسانه। আঁই অনরে নেড়াত দিয়ে নে, বৈঢাত দিয়ে নাকি তিয়াত দিয়ে? আঁই অনরে দফন দিবার সময় নেড়াই দিয়ে নাকি বৈঢাত দিয়ে? হন না, নেড়াত দিয়ে দে ন দে। কিন্তু ফেরেশতা অল আই মাত্র হইবো দে, উঠাই। বাজি অল, অহন ফেরেশতার মামলা, আঁই অনর আর হনো মামলা চইলতো নয়। ফেরেশতা তিনিজনে হইবো দে, فيجلسانه, উডি বইয়ো। আচ্ছা, এ হতা বিশ্বাস আইয়ে না হন চাই? আশা গরি বিশ্বাস ন আইয়ে। নইলে মানুষ কবরর হতা মনত উডিলে মানুষ কেনগরি দুনিয়ার জীবন ইয়ানর মাঝে ফরি থাইত ফারে হন না। আল্লাহ, সাহাবায়ে কেরাম অক্কলর কবরর হতা হইলে জার জার হানা আরম্ভ গরি। কিন্তু আঁরাত্তু ন আঁসি কেনে? ও বাজি, মসজিদর মেহরাব দেখিলে ডর ন আইয়ে, কবরস্থান দেখিলে ডর ন আইয়ে, কবরস্থানর সামনে মসজিদর মেহরাবর গুজ্জাত দিন রাইতে নাচ গান চালার। ঠিক না? আল্লাহ, আল্লাহ। কেন ডর নাই দে, ও বাজি। এনগরি কিয়ল্লা বিয়া গরা ফরেদ্দে? এনগরি মাইয়া কিয়ল্লা লামাই দিয়া ফরেদ্দে? কবরস্থানর গুজ্জা মা নাচ গান দরদ্দে। হানর মাঝে, চোগর মাঝে, আল্লার মা চোগ দিয়ে they in, জ্ঞান দিয়ে they in, in জ্ঞান ওলা মাইনষর জ্ঞান ন। নইলে তো গরু হইয়ে দে না আল্লার মাঝে। জ্ঞান ইন যদি ব্যবহার গরি ন জানে তাইলে, ইতারারে আল্লার মা গরু নয়, গরুত্তু আরো হারাফ হইয়ে দে ইতারা। আল্লাহ। কেন বাজি অল বাজা ন দঅ? নিজে ভালা ন অইলে অইন্য কিয়ে হনো কিয়ত্তুন ভালা হইবার সুযোগ নাই। নিজত্তুন কি অই যাবে ফরে। من عرف نفسه فقد عرف ربه। আল্লার নবী ফরমাদ্দে, যিবা নিজরে ন চিনে, নিজরে বানাই ন ফারে, নিজরে ভালা গরি ন ফারে, ইতে হনোদিন মালিকরে ন চিনিবো। আল্লারে চিনতে আগে হারে চিনা ফরিবো হন না? নিজরে চিনা ফরিবো। এবার নিজরে চিনিতে অইলে এক্কান কবরস্থান সামনে আছে, এক্কান মসজিদ সামনে আছে, এক্কান মাদ্রাসা সামনে আছে, এক্কান পুরাতন কবরস্থান আছে, এক্কান কেন্দ্রীয় মসজিদ আছে। এলাকার মুরব্বি অল যাতায়াত গরের, ও বাজি অল, তেমন অবস্থার মাঝে একজন হিন্দু সংস্কৃতি কেন আঁই অনর বাড়ির মাঝে আনিয়রে গরিত ফারির, আঁই অনত্তুন শরম লা ন ফরিবো না? ইয়ান এরি জ্ঞান, ইয়ান এরি বুদ্ধি। জ্ঞান এরে হারা ফরেদ্দে না, শুধু আর একজনর প্ল্যান গরি টিঁয়া 10,000 টিঁয়া লইয়ো। ইয়ান নয়। বুদ্ধি অইলে ইয়ান। আল্লাহ, আল্লাহ। হত ভাই বিয়া গরি ফেলাইতে বর্তমান নাই। আঁর বন্ধু ইতে বিয়া গইজ্জে দে, ও ভাই, 4 দিন, 5 দিন পর্যন্ত নাচ গান গইজ্জে, দুনিয়া ঘর হবর অই গিয়ে। হ্যাঁ ভাই, নাচ গান গরন নাম বিয়া নাকি ও ভাই? হ্যাঁ, আঁর এলাকার মাঝে ও ভাই হুজুর অল আছে, মুরব্বি অল আছে, আঁর চাচা জেঠা অল আছে দে, ও বাজি অল, তারার সামনে আঁই মুখ কেনগরি দেহাইয়ুম? মেহরাবর গুরার মাঝে কেনগরি আঁই ও বাজি নাচাইয়ুম? আঁর এলাকার মাঝে কবরস্থান আছে দে, কেনগরি আঁই নাচ গান গইজ্জুম, হঅ না ও বাজি, আঁই বিয়া গইজ্জি দে কি বিয়া ন অইয়ে দে না হঅ না। এ হতা হই যদি একজন জোয়ান ভাইয়ে হঅ দে অয়, মানুষর মনান ভরি যাইবো কি ন যাইবো? তল্লা এলাকার মানুষ অলত্তুন উদ্যোগ লওয়া উচিত, সমাজর মানুষ অলত্তুন উদ্যোগ লওয়া উচিত। কিয়ামতর ময়দানত হনিকিয়ে আঁরা ছাড় ন ফাইয়ুম। কেনে ফারিবো? ইবা যেত বড় পাওয়ারশীল অক না কেন, যেত পয়সাওয়ালা অক না কেন, হনোদিন ছাড় দিবাল্লাই আঁরা সুযোগ ন দিয়ুম। যদি পাওয়ার থাকে আঁই অনে জুবানে, জুবানর পাওয়ার থাকে যদি জুবানে, যদি জুবানে ন গরি যদি লাডি ঘুষা যদি ব্যবহার গরি ফাইতে, লাডি ঘুষা ব্যবহার গরা ফরিবো। শুধু আঁর ভাইয়রে কে মাইজ্জে হই লাডি ঘুষা ইয়ে ব্যবহার, এডে ব্যবহার নয়। ধর্মর লও লাডি ঘুষা ব্যবহার গরা ফরে সম্ভব। যদি আঁত্তু যদি শক্তি পাওয়ার ইয়ান থাকে তাইলে, নইলে ও বাজি অল বুদ্ধি হতাবার্তা হইয়রে লাইনত আনিয়রে, ও ভাই, গুনাহ আছে, এই টিঁয়া পয়সা ইন তোঁয়ার মা বাপরে দঅ গই। অথবা তুঁই নিজর পকেটর মাঝে রাখো। এই জিনিসসান বুঝ দিয়রে, নিজর ভবিষ্যৎ, ও বাজি অল, মুরব্বি অল, নিজর ফুয়াইন বিয়া গরার পিছত, মাইয়া বিয়া দিবার সময় এই হিন্দু সাংস্কৃতিক যিন আছে, ইন কিনি গরি বাঁচিবল্লা চেষ্টা গরি। আল্লাহ, কবরত যাইলে ইন প্রত্যেকখান জিনিসর ব্যাপারে আঁই অনত্তুন জোয়াব দিয়া। হনিকিয়ে আঁই অনর আপন নয়। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। ফেরেশতা হউয়া আইস্যে দিয়া? কেন গইজ্জে দিয়া ইয়া? বোয়া গরাই। বোয়া গরাই প্রশ্ন গরিবো দে হউয়া। তিন সময় আনত হইবো দে, فيقولان له من ربك؟ হঅ যাই তারা তিনিজনে ফুছ গরের দিয়া। হঅ যাই তোরে বানাইয়া হন, তোরে ফালইয়া হন, এডে আনইয়া হন, তুই এতদিন থাকিলি দে হারান তারে হঅ যাই। এন কইলে মতো তার নাম কই ফারিবো না? ফারিবো না? ওডা হারু কি অদ্দে রাইতে 3টে ফোন দিলে তো আইদে বিলে ওডা হামসিনা সুয়াল্লা। এহন এন ন হয়। হ্যাঁ? হয়। অত বড় ইতানো ন লাগে। গত হালিয়া দেখি দে, এক জাগার মাঝে এক টেবিলত বইয়েরে অমুক লই হান নাস্তা হাদ্দে, ও ভাই, ও ভাই, ভিড় এরে রইদ ফুয়াইবো দে, রইদ ফুয়াইবো দে। ইয়া বউত ঠিক আছে, 10,000 টিঁয়া গুজার গিয়ে না, ঠিক আছে, অসুবিধা নাই। ন কইবো। হইল্লা ডরার দে না? ইয়ান এডে যাই হই ফারিবো নিয়া? চলিবো না? ও আল্লাহ, ও বাজি অল, সাইরো সাইডত্তুন মাটি। কি চলিবো সময় আনত? এই জিনিসসান এক্কা আঁরা চিন্তা গরি যাই। فيقولان له من ربك। এ ফুসার গরেদ্দে আঁর বাফ গিয়ে, আঁর মাও গিয়ে, অনর দাদাও গিয়ে, অনর জেডাও গিয়ে, অনর ফুয়াও গিয়ে, অনর বউ গিয়ে নাকি ন যায়, এক্কা হন না। গিয়ে নে নাকি ন যায়? ও বাজি অল, বেগ্গুন গিয়ে দে না নে? ফত্যিগত্তুন প্রশ্ন ইন গরেদ্দে না নে? কবরস্থান তো বেশি দূরে নয়, কবরস্থান আই অনরে একেবারে ফাশে না নে? তারা জাগা ইয়ানত আছে, তারার কি অবস্থা চলের আঁরা হই ন ফারি। এতল্লাই আঁই অনে অন্তত পক্ষে যাইবার আগে আগে এই জিনিসসান খেয়াল গরি, আঁরাত্তু ফুস গরিবো বুলি হর, তইলে অবশ্যই আঁই অনে মরণর ফরে ইনর জোয়াব দি ফারিবান কি ব্যবস্থা গরা ফরের, সুযোগ ইন এক্কা দুনিয়া ইয়ানত্তুন হামাই লই যাই। من ربك, তোরে বানাইয়া হন? এডে বেগ্গুন আইগি, হদে তিন্নো প্রশ্ন গরিবো নি শুধু এডে। من ربك মানে বেগ্গুন আইগি, বাজি। বেগ্গুন আইগি, ফালইয়া হন, মারইয়া হন, হাবইয়া হন, নেতা হন, ইন বেগ্গুন এডে আইগি। কিয়ামতর ময়দানত আঁই অনে যিবারে সামনে দি দিয়োরে হইয়ি, তারারে ডাকাইবো। তো তোঁয়ার নেতা হন্নে গালি আইগি। আল্লাহ এবে নেতার নাম ধরি হইবো। লিয়া, ইতারে লিয়া। তুই দুনিয়াত চইল্লস দে কেংকেং গরি চইল্লস হ। অমুকরে মাইজ্জে দে হদে আঁই কে মাইত্তাম, অমুকে হইয়্যে দে। লিয়া, ইতারে লিয়া। ইতে দেহা দিবো না? দেহা দিবো না? বাদে পর্যন্ত দেহা ন দে। দেহা দিবো না? আবার হনো কিয়র আন্দারে আঁর জীবনানরে আঁই রক্ষা গরি ন ফারি। একমাত্র রক্ষা পর্যন্ত আল্লাহ। আল্লাহ, আল্লাহ। হনো কিয়র আন্দারে নয়। আঁই স্বাধীন হিসাবে চলিয়ুম দে না। আঁত্তু টিঁয়া আছে। আঁরে আল্লাহ সম্পদ দিয়ে, চোখ দিয়ে, হাত দিয়ে, পা দিয়ে। ইন লই আঁই যেদ্দুর ফারি এদ্দুর আল্লাহ, আল্লাহ, জিকির আজকার গরি দুনিয়া ইয়ানত্তুন যাইবি। আঁই আর জীবন গোলামি গরি কে থাকি। এত ইয়ে আঁরে ভালা রাস্তা দেহাই দে অইলে না শুকরিয়া। যদি দেহাই ন দে অইলে, কেন অইবো? এত আঁর যেদ্দুর ফাফ আছে, ইন তো আঁত্তু ভোগ গরা। এহন ইবা যদি খারাপ মানুষ অইয়ে দে অইলে, হইত ফারিবো না, রব্বি আল্লাহ হইত ফারিবো না? আঁরে বানাইয়া, আঁরে ফালইয়া হন? আল্লাহ হইত ফারিবো না? যেত ইয়াদ গরি যাই না কেন, হইত ন ফারিবো, এডে সুযোগ নাই। ইয়ার ফর আবার উগ্গা ফুস গরিবো, তিন্নো প্রশ্ন, প্রত্যেক বইয়ত তিন, প্রত্যেক পরীক্ষার সময় বেশিত্তু বেশি হওয়া প্রশ্ন দে তিন্নো। 200-400 দিলেও অন্তত গুরুত্বপূর্ণ তিন্নো আর দেহাই দে, তিন্নো লিখি রই যাইবোই। 3 নম্বরে 100 নম্বর। এন হইয়েরে দেহাই দে, কওমি মাদ্রাসার মাঝে প্রায় এন্দিলা। তইলে ইয়াও কবরর মাঝে যাইয়েরে তিন্নো প্রশ্ন। প্রথম প্রশ্ন যেত্তে ন ফারন বাদ দন, হদে দ্বিতীয় ফারে নে চাই। প্রথম ন ফাইলে দ্বিতীয় ফারিবো না। فيقولان له ما دينك। তুই হন ধর্মত আছিলি হ চাই। হদে হন ধর্ম মানি? আঁই মসজিদর মেহরাবর গুরার মাঝে আঁর ঘর, হন দিনে সল্লা। হাম অইবো না? আঁর বড় ভাই উগ্গা মুহাদ্দিস সাব হুজুর, হাম চলিবো না? ওডা হাইবার সময় গুরা 3 লাখ টিঁয়া ঘুষ দিয়ে তো মুহাদ্দিস সাবরে ন দস। দিয়ে না? ভাই কে? কি? হাতরা সারা লই যাও, ভাই কত হালিয়া। ঘুষ ফাইয়ে 3 লাখ টিঁয়া, তো তুই 1 লাখ টিঁয়া লবি। হুজুর হিসাবে তুই বেশি না হাস, তো 1 লাখ টিঁয়া ল, আর 2 লাখ টিঁয়া আঁই লই দিয়ে। এ ওই কোনোদিন বরাত দিয়ে দে আছে না? এডে তো বরাত ন দে। এডে বরাত ন দিলে উডে ভাই দেহাই লাভ আছে না? হ্যাঁ? না। এডে বরাত দঅ না, এডে বরাত চলিবো। সুবহানাল্লাহ হন না। এডে আর বরাত কি? ও ভাই, মাদ্রাসার মাঝে মাদ্রাসা হলো, এডে তো 50,000 টিঁয়া খরচ আছে হর মাসে। ও ভাই, আঁত্তু 25,000 টিঁয়া। তুমি 25,000 টিঁয়া দিও, আঁই 25,000 টিঁয়া প্রতি মাসে মাসে দিয়ুম। এ হতা হই যদি ভাইয়র কবর যদি দুনিয়াত থাকি লইয়ে দে অয়, কবরত যাইলে মতর ভাই ভাইয়ে ডাক ন মারিবো না? ইবা এ নয়, লজির রাইক্কে দে, লজির রাইক্কে দে উগ্গা ফোয়া নাই। তালিমুল কোরআন হেফজহানার মাঝে ফোয়াইন, হেফজহানাত ফরে দে, তো ফোয়াইন লজির ন রাখে রিয়া। ইতারা জাহান্নামর মাঝে যাইবার আগে, মানে জন্নতত যেত্তে যাইবোই, আল্লাহরে হইবো দে, আল্লাহ এক্কা জাহান্নাম এক্কা তো সাইর গরিবার লাই মনে হর। তা আল্লাহ জন্নতি অলা যিয়ান চাইবো, আল্লাহ ইয়ান কি গরি দিবো? হতা ইয়ান তো দাঁড়িয়ে। মাঝে বিড়ি টক অলা মানুষ উগ্গা আইস্যে, আই হদ্দে, হদ্দে হুজুর বিড়ি দেয় না, হওয়া জানে। তো হুজুরে হদ্দে বিড়িও দিবো, কিন্তু ইবা ধরা কি যাবো তো জাহান্নামত। ও মা। এই লইলে কেন বাবা লাগে চিন্তা গরি চলছে। কে জন্নতর মাঝে একটা আগুন আছে না হনো? এহন আল্লাহ হদ্দে জন্নতত্তুন জাহান্নামত যাইবাল্লাই তোঁয়ারারে কি গরি দিলাম? ফ্রি গরি দিলাম, যঅ। জন্নতি অলা জন্নতর দরজাত্তুন বাইর অনর সাথে সাথে জাহান্নামত যাইবাল্লাই, জাহান্নাম পরিদর্শন গরিবাল্লাই আল্লাহ জাহান্নামর বলে এমন ভাবে সান্ত্বনার ব্যবস্থা গরি দিবো, মানে শান্তির জাগার ব্যবস্থা গরি দিবো দে, শান্তির কেন্দ্র গরি দিবো দে। জাহান্নামি অলা আশ্চর্য অই যাইবোই, হদে কেনে ইয়ে হঅ জানা আজিয়া। হঠাৎ মাঝে আঁরা এমন শান্তি কেনে? জেলহানার মানুষ বললো, এরে সময় সময় এমপি মন্ত্রী অল যা। যেদিন যা, এদিন হানা গরে দে বিশাল আয়োজন। তে একজন আরেকজনরে হঅ, হদে উডো। আজিয়া তো হানার ফালা ফরে দে বছরে ফাঁচ সোয়া। ফাঁচ সোয়া হানা, মানে 5 দিন এক বছরে ফাঁচ সোয়া হানা খুব জুইত গরি দে। কিন্তু সময় সময় যদি এমপি মন্ত্রী অল গিয়ে দে অয়, এদিন উগ্গা আলাদা কি দে? ইতারা হদ্দে আজিয়া তো 16ই ডিসেম্বর নয়, 26শে মার্চও নয়। তো আজিয়া তো ঈদর দিনও নয়। বাজি, আজি ইবা কিয়র হানা? এন হইলে মাত্র একজনে কি হয়, হদ্দে আজিয়া মন্ত্রী আইস্যে দে। এন হইলে, ও আল্লাহ, মন্ত্রী ইবা প্রতি মাসে মাসে একবার একবার আইবো ইয়া। কিয়া? আইলে কি হাই ফারিবো দে? হানা হাই ফারিবো দে, এদিন এক্কা স্বাধীন গরি দে, এ জাগাত, এ জাগাত, এ জাগাত, এ জাগাত। এক্কা যাতায়াত গরি ফারে। একজন মন্ত্রী আইয়ানোর দ্বারা যেলি মানুষ খুশি অইয়ে কি ন অইয়ে? তে একজন জন্নতি অলা জাহান্নামত যাদ্দে অইলে, জাহান্নামি জাহান্নাম রাখিবো না আল্লাহ? শান্তির জাগা গরি ন দিবো না? হদে বাজি কেনে ইয়া দিয়া জাহান্নামর আগুন হড়ি গিয়ই। এন হইলে মতো দেখিবো দে সামনে গুরা গুরা মাসুম বাইচ্চা অল যিন হেফজহানার মাঝে লেখাপড়া গইজ্জিল, কোরআন মুখস্থ গইজ্জিল, যে রাইক্কম দে ফুয়াইন। দূরত্তু দূরত্তু অনত্তু চিনি ফাম্মান লাইবো। কিন্তু জন্নতি অলা ফুয়া ইবা বলে অনরে দেহনর সাথে সাথে চিনি ফেলাইবো, আলহামদুলিল্লাহ। ইবা এ দূরর মাঝে ইতারার তিয়া গরাই আল্লাহরে আই হইবো, আল্লাহ, জন্নতত্তুন অইলে তো জাহান্নামর হাছাহাছি গিয়ি, কিন্তু এ জাহান্নামত আঁর অমুক বন্ধু, যিবা আঁরে গোডা এক বছর লেখাপড়া গরাইবল্লা হানা হাবাইয়ে, যিবা আঁরে পরীক্ষার সময় আঁরে খরচ দিয়ে, জুতা ন সিল্লা অবস্থাত এতিমহানার ফুয়া হইয়েরে আঁরে জুরা জুতা দিয়ে। মানুষ ইবার তো আঁই দেখি। তো আল্লাহ হদ্দে তুই কেনে ইবা জাহান্নামত গিয়ে দে ইবার আমলর দ্বারা। হদ্দে ইটা আমি মানবো না। এডে পাওয়ার চলিবো দে ইতারার। সুবহানাল্লাহ হন না। ও, এডে মানুষ ছোড অইলেও, হালা অইলেও, টিয়া থাকলে ইবার পাওয়ার চলে না। ওডে পাওয়ার চলিবো দে হন তারা। হ্যাঁ, জন্নত পাওয়ার। আল্লাহ হইবো দে, তুই কেন গইত্তাম আঁই? কেন গইত্তাম, তেন গইত্তাম, ননি, আঁই জানি দে ইবারে আঁত্তু লইয়েরে জন্নতত ফোঁছা ফরে। আল্লাহ সুবহানাহু ওয়া তাআলা সময় আনত জাহান্নামর ফেরেশতা যারা জাহান্নাম পরিদর্শন গরে দে, জাহান্নাম পরিচালনা গরে দে ফেরেশতা অলরে, ও ফেরেশতা, তোঁয়ারা আঁর কেনগরি ন চাইয়ো, আঁর বান্দা ইবা যিয়ান চার ইয়ান এক্কা তোঁয়ারা ফুরন গরি দে ফেলো, আলহামদুলিল্লাহ। মানুষ ইবা যাই, ফুয়া ইবা যাইয়েরে যারে যারে ধরিবো, ইন বেগ্গুনরে বলে ফুলর মালা দি জাহান্নামত্তুন বাইর গরি জন্নতত ঢুকাই দিবো, আলহামদুলিল্লাহ। পাওয়ারের গ্রন্থ চলে দেখো না, আলহামদুলিল্লাহ। এহন আঁই অনরা যদি হন ধর্ম পালন গইজ্জে হইলে, তা আঁরা কি হইবো রে? দ্বীনে আল ইসলাম। ইসলাম ধর্ম পালন গরি। ওই ধর্মর ভিতরে আঁরাত্তু মূল আহাম কিতাব নাই? নাই কি না? শতর মাঝে হত ন ফরিবার আছে। হবাজি অল, ইন শরম লাগিবার হতা নয়। এমনে বুঝিবার হতা হই। বুঝিবার হতা হই। ও বাজি অল, আফসোস অর। 70 বছর অই গিয়ে দে একজন মানুষ কেনে কোরআন ফরি ন ফারে? একজন মুসলমানর বাড়িত কেনে কোরআন তেলাওয়াত নাই? আফসোসর হতা না? গুরা গুরা মাসুম বাইচ্চা অলরে ইয়া ধরি ধরি হেফজহানাত ঢুকাই দন দে। ও বাজি অল, মনে গরিবান দে দুনিয়ার পৃথিবী কেন অনে খাই ফেলাইয়ন। আলহামদুলিল্লাহ হন। আলহামদুলিল্লাহ। এহন দ্বীনে আল ইসলাম হইলে মতন ইসলাম ধর্ম মানি যায়, এ হইলে সময়ত ইতারা ছাড়ি ন দিবো ইসলাম ধর্ম মানতে অইলে। ইসলাম ধর্মর মূল নীতি, মূল আইন, আইন বুক কি ইয়ান এক্কা তুই হ না। এন হইলে মতন আঁরা প্রত্যেকে কোরআন এন হইয়ুম, ঠিক আছে। তইলে কোরআন হইলে চলিবো নে? কোরআন ইবা এক্কা ফরি দেহ। কোরআন ইবার মাঝে কি কি হইয়ে ইন এক্কা আঁরারে বুঝো। এন হইলে কেন অইবো? এব্বে কোরআনর শুরুত্তুন হদ্দে ذلك الكتاب لا ريب فيه। কোরআন ইবার মাঝে لا ريب فيه أي لا شك فيه। হনো ধরনর কি নাই এডে? সন্দেহ নাই, শক নাই। হনিকে সন্দেহ গইজ্জে দে অয়, মানুষ ইবা সরাসরি আর বাঁচা নাই। কি অইলো? এই কুরআনর মাঝে সর্বপ্রথম আদেশ কি গরের? الذين يؤمنون بالغيب, যিবা মালিকর প্রতি ঈমান আইন্যে, ويقيمون الصلاة, দ্বিতীয় নম্বরর মাঝে আদেশ, মানুষ ইবাত্তুন নামাজ কি গরা ফরিবো? কায়েম গরা ফরিবো। এহন কুরআনর সর্বপ্রথম আয়াত আঁরা ন মানি, তইলে আঁরার ধর্ম ইসলাম ধর্ম দে ইয়ান কেনে আঁরা বুঝাইয়ুম এক্কা হন না? শরম লাগে সময়। আর শরম লাইলেও, হই ন ফাইল্লেও, কি গইজ্জুম এডে? কি গইজ্জুম? যিন গরু ছঅল আছে, ইতারার ফইয্যন্ত হিসাব নিকাশ কিয়ামতর ময়দানত অইবো। একজন আরেকজনরে মাইজ্জে দিয়া, গরু উগ্গুয়া আরেকগুয়ারে মারের দিয়া, ইনর বদলা ফইয্যন্ত আল্লাহ লই দিবো কিয়ামতর ময়দানত। কিন্তু বদলা লই মত্তর ইতারারে কি বানাই ফেলাইবো? মেডি বানাই ফেলাইবো। আঁই অনর বদলা লই মত্তর কি গরিবো? জন্নত জাহান্নামর ফায়সালা। যদি জাহান্নামর ফায়সালা অইয়ে দে অয়, সময় আনত হারে বুঝাইয়ুম? এহন সময় নাই, একটু বিপদত বাজিলে মত্তর বন্ধুরে ফোন গরি, "ও ভাই, আল্লাহ বলে অমুকে থানার মাঝে কেস গইজ্জে দে। অনর ফোয়ারে গত হালিয়া বিচত গিয়ে দে ইয়ানল্লাই এডে বলে মানুষ উগ্গুয়া মার্ডার অইয়ে। এহন ফুনিদ্দে আঁরাও নাকি মার্ডার গইজ্জি দে, এডে আঁরাও আছিলাম, এ হতা হই, আঁর নামও দি ফেলাইয়্যে ও ভাই। অজ্ঞাত নামা আঁর হজনল্লা দি ফেলাইয়্যে, হই ন ফারি, এহন কি গরি ফারি, ও ভাই, আঁরে এক্কা সহযোগিতা গরো না।" এ হতা হইলে মত্তর ঘন্টার ভিতরে হাল্লা হাল্লা কানেকশন গরা ফরে, যোগাযোগ গরিয়রে মানুষ ইবার লিস্টআন থানার মাঝে কেস গইজ্জে দে হারিবার সুযোগ গরি ফারে কি ন ফারে? ন ফারে? ফারে। কিন্তু উডে ইল্লা হনো সুযোগ আছে না? নাই। ও বাজি, নাই। এতল্লাই কবরর মাঝে আঁর ধর্ম ইসলাম, এন হইলে হাশর গরি। ইসলাম ধর্ম অইয়ে দে অইলে ইসলাম ধর্মর কি নীতিমালা আঁর বাড়ির মাঝে আছে, আঁরত্তু কি আছে, আঁর মাইয়ার বিয়ার অবস্থার মাঝে আঁই কি গইজ্জিলাম, আঁর ফোয়ারে বিয়া গরাইবার সময় মাঝে আঁই ইসলামর নীতিমালা কি গইজ্জিলাম, আঁর ফোয়ারে খতনা গরাইবার সময় মাঝে আঁই ইসলামর নীতিমালা কি ব্যবহার গইজ্জি, ইন ফত্যিক্কান জিনিস আঁই অনত্তু খেয়াল রাখা ফরিবো। ফোয়াইন সোয়াইনরে কিয় শিক্ষা দি, ফত্যিক্কান জিনিসর প্রতি খেয়াল রাখা। তৃতীয় নম্বরর মাঝে আরেগ্গুয়া প্রশ্ন গরিবো দে ইবা কি? فيقولان له